బెంగాల్లో ఎస్ఐఆర్ వివాదం ముదురుతోంది. కోల్కతాలోని ఎన్నికల కమిషన్ ఆఫీస్ ముందు కాంగ్రెస్ శ్రేణులు ఆందోళన నిర్వహించాయి. ఎస్ఐఆర్ పేరుతో ఓట్లు తొలగిస్తున్నారని నినాదాలు చేశారు. దీంతో పోలీసులు ఆందోళనకారులను అడ్డుకున్నారు. పలువురిని అరెస్ట్ చేశారు. బలవంతంగా వ్యాన్లో ఎక్కించి అక్కడి నుంచి తరలించారు. బెంగాల్లో ఎస్ఐఆర్ వివాదం ముదురుతోంది. కోల్కతాలోని ఎన్నికల కమిషన్ ఆఫీస్ ముందు కాంగ్రెస్ శ్రేణులు ఆందోళన నిర్వహించాయి. ఎస్ఐఆర్ పేరుతో ఓట్లు తొలగిస్తున్నారని నినాదాలు చేశారు. దీంతో పోలీసులు ఆందోళనకారులను అడ్డుకున్నారు. పలువురిని అరెస్ట్ చేశారు. బలవంతంగా వ్యాన్లో ఎక్కించి అక్కడి నుంచి తరలించారు.